呀，金童。 原來如此啊！咦，毋過，就算講你考著狀元，若這个腳。 你麼个毋講，專門摎𠊎去痛處。 欸，兩公子，請息怒，你這腳在下有一方法會分佢如履平地啊。 哦，真經，該你遽講啊！ 你這長腳，做這个薄底靴，短腳个鞋帶加噴，長減短補，恁樣乜堵堵好。 哎呀，真是好主意，𠊎仰會無想著呢？ 公子啊，這下轉去就落去辦。 好好好。哎呀，倫文敘，多謝你啊！就看在你𢯭手𠊎，這一路食著全看𠊎。不但如此，等𫣆俚賞金了後，𠊎喊𠊎父親分你做个探花來報答若个恩情啊！ 多謝兩公子。 哎呀，時間無早囉，阿棠，行！ 遵命。 文敘，記得𠊎在屋下等若个好佳音啊！ 秀姑，𠊎知啊。 唉，莫恁囉嗦啦，行啦！看笑百官狂議論，將士一一定乾坤。曹卿、梁卿， 萬歲！ 寡人命你刺史主考，如今連个狀元也正在腳蹼下，豈不可笑啊？ 梁卿啟稟啊！ 不必了。連你議論，一事無成，如今還愛來駕前議論，真是不中用啊！ 萬歲聖明，乃是此次狀元之會，各持己見，難以決斷啊！ 依你之意，狀元當屬何人？ 劉賢奎。 佢係哪位人士？ 湖廣人士。 曹卿，你係哪位人士？ 也係湖廣人士啊。 劉賢奎係你麼个人？ 係臣个外甥仔啊，萬歲，聖人有允。 聖人有允，吉賢不撇親，此言寡人早知，御史奏章所言核實啊！ 哎呀，該御史奏章。 梁卿， 在。 你所舉薦狀元係何人？ 倫文敘。 佢係哪位人士？ 佢係廣東个人士啊。 梁卿你咧？ 也係廣東人士。 倫文敘係麼个人？ 非親非故。 文堂，你家公子也來赴試了。 啟奏萬歲，只因我家子兒容二官，因為文章欠佳，下官命佢下科再考啊！ 你判他落第了？ 落第了。 御史奏章有所不實啊！也罷，內侍。 喂。 宣倫文敘、劉賢奎上殿。 領旨，傳旨，宣劉賢奎、倫文敘上殿見駕。 領旨。兩人文章各有千秋，今天在寡人面前一分高下。 領旨。 良卿。 在。 你先出上聯，分佢兜對下聯吧。 領旨。兩人聽得，上聯係楚風鶴飛，萬里風雲窮此時。 曉得。有了，鰲頭獨尖，九霄日月為君辭。 楚風鶴飛，對鰲頭獨尖，窮此時，對為君辭。算來也講真啊。 哎呀，堪稱絕對，劉星該蓋封狀元啊！ 莫來！適當兩人對完，方可定奪啊！ 論文士，你快對來！ 遵旨。千龍奮起，九天雷雨急時來。 好啊，詩句英俊有力，胸懷廣大，良卿，認為哪一聯對得好啊？ 臣以為論文士略勝一籌啊。 劉星該對得好。 論文士對得好。 劉星該對得好。 論文士對得好。 劉星該對得好。 兩位卿家，經此一對，也難分高下。曹卿， 在。 你出題，分佢兜賦詩一首。 領旨，兩位聽了，就以日月為題，兩人賦詩一首。 遵命。我詩既成，獨聽九州識國父，音聲四海無負時，日中丹桂連金帛，不識旁人雜扮伎。 哎呀，真是好啊！萬歲，劉星該此詩堪為天下个奇才，論文士啊，你就不可再獻醜囉。 哎，你又來了啊！不經比較，仰能分出了高低？論文士，你吟吧。 遵命。千星分子上天台，獨見嫦娥把桂摘。偶遇乾旱薑未必鼓漿。 如何啊？ 鼓漿明月難歸來。 好，好，真是太好了！佢兩人口吐珠璣，才華出眾，使得寡人也難分勝負。罷了！唯有寡人出題吧，兩位才子。 萬歲！ 寡人舊年隆冬圍爐賞雪，偶得一聯，甚是得意，已經為得佳對啊！ 請萬歲賜 記。 聽好，貪污煌煌會是雪。 哦，萬歲觀察入微，一物化作三款个形態，有現三色啊！此聯啊，不易對呀！ 難對，難對呀！ 哈哈哈哈哈！兩位才子，你兜若能得對了此聯，何人就做了今科狀元。 報！啟奏萬歲，太后有旨，今科狀元欽定了後，愛招為駙馬，請萬歲聖裁。 官人明白了。青雲路， 青雲路，坐南坐南轉，你從何來？ 情急之下心飛揚，空有本事暗自嘆。 不想駙馬當欽盼，只想狀元名利萬。 看他兩人笑意揚，官人本是神才郎。 天地春時不滿足，情緒慌亂為哪般？ 四兩能把千金寶，長干先把府兵藏。啟稟萬歲，此聯小生實在對不出啊！ 著啊，我兩人都對毋出來，恐驚天下就無人對囉。 非也，此聯早有妙對，只是並非出自小生之手。 係古人所作也好啊。 乃是小生自取呀。 胡說！你家遠在千里之外，你妻仰能摎你相對啊？ 事有緣由，萬歲容稟。小生上京之時，我妻為我準備一鑊白米飯，講到佢突然間得了上聯，愛𠊎文喜代佢對該下聯。毋過𠊎一時對毋出，堵好萬歲出个上聯，摎我妻所作下聯，天造地設，千古佳對啊！ 聽好，官人上聯係貪污伙房會事泄， 下聯係古鑊米白飯已熟。 貪污伙房會事泄，古鑊米白飯已熟。平仄協調，仰會合情合理，真係天造地設。官人妙聯，得此妙對，今科狀元非你莫屬了。 謝萬歲！ 劉宣開聽旨。 萬歲！ 你無需再對了，官人欽點你為榜眼。 是！謝萬歲！ 你下殿吧。 遵旨。 良卿，你會年舉薦狀元，理當賞賜你，就不用盼他落第了。官人欽點他，三甲之選，祠堂進士出身。 哎呀，多謝萬歲。 內侍， 喂。 帶阮文熙參見太后，看看這隻狀元招為駙馬如何？ 啟稟萬歲，小生無福可為駙馬。 為何？ 小生有妻囉。 這，你仰不早奏啊？ 萬歲，阮狀元在這聯對之時就講過了，不如招博年為駙馬。 你何時娶親？𠊎仰毋知咧？ 早已定親，不過尚未成親。 你與麼儕定親个？ 胡員外府中个梅香秀姑。 啊，係一個梅香 啊！ 這就好辦了啊！哈哈哈哈哈！路邊野草隨便你，哪一隻才子不風流？一朝登上青雲路，君子羞愧何在情？既然未成親，該就將親定了吧。 文熙定不負秀姑。 一往情深為何故？ 秀姑賢長多優秀。 難道此才女真有才學嗎？ 仰無才學？怎蒙萬歲你讚不休？ 胡言亂語了，寡人何時讚賞於她？ 萬歲，我妻出此妙對，萬歲是讚賞有加。 這，寡人無摎你囉嗦，你若不退此親，就做毋成狀元了。 萬歲，我若退了此親，還較做不成狀元啊！ 此話仰講？ 萬歲，你出聯對之時講過，誰能得了此聯，誰便是狀元。此聯乃是我妻秀姑所作，𠊎啊，妻退夫對，夫貧妻弱，若是𠊎退了此親，秀姑豈不是變了外人？文熙𠊎還較做不成狀元啊！ 文熙言出，生理是風犀利，講得寡人又係愛來又係去。阮文熙，你敢知天下皆係方家地，膽敢觸怒寡人不敬犯天威。是你公主卻貪戀个小奴婢，恃才傲物，言語毒腸無公義，辜負皇恩，強愛來囥義子，寡人只講前程費盡，你後悔遲。 哎呀，狀元啊，還快快謝罪啊！ 萬歲啊！文熙叩首在神前，望君體諒𠊎寸書生，悔敢囥子負君恩，實只為君子一言𠊎守終身。我將心意來他見，飽讀詩書也忘言。若無心意來做駙馬，皇家聖殿難安眠。負心無義來為臣，禍國庸民成大奸。萬歲深藏臨書生，不敢昧良𠊎負聖恩。 以此講講來，你還不認罪嗎？ 萬歲，微臣無罪不敢認啊！ 你！罷了，遵旨！ 哎呀，萬歲，萬萬不可，請你三思啊！ 啊哈哈哈哈哈哈！國防官啊，哈那皮，丞相啊，臣啊，是你錯啊，保重啊，臣啊！ 哎呀，萬歲呀！ 文熙平身。 謝萬歲。 眾卿啊，寡人降上公主，還只有14歲，還不及，還不及啦！ 哦， 文熙，試也試了，合也合了，不愧係真才子啊！寡人賜你京考狀元，魁香萬分，放官下邳，就賜你這隻狀元夫人啊！ 謝，謝主隆恩啊！ 哈，哈哈哈哈！無定著會點著𠊎呢。 你也想愛做狀元夫人啊？你會作詩無啊？ 作詩，𠊎當然也會啊，聽好！清明時節雨紛紛，過路行人欲斷魂。 你這哪喊作詩，明明就係抄人詩句。𠊎呀，就無共樣了。 你哪位無共樣啊？ 𠊎會對對聯。 對對聯啊？ 只愛上對下，左對右，白對烏，西對粗，